사랑은 꽃잎처럼 네 안녕하세요 1년만에 사랑은 꽃잎처럼으로 돌아온 홍준영입니다 반갑습니다 저의 신곡 사랑은 꽃잎처럼이라는 곡은요 탱고 리듬을 버텨으로 라틴 음악을 트로트와 적절히 섞어서 만든 탱고풍의 트로트 탱트 탱고와 트로트의 조합이다 라고 제가 붙였어요 네 이번 사랑은 꽃잎처럼이라는 곡은요 노래도 안무도 곳곳에 입덕할 수 있는 포인트가 많이 있습니다 그렇기 때문에 여러분들 많은 사랑 아주 아낌없는 사랑 부탁드리도록 하겠습니다 그리고 저의 취미는 홍코너죠 혼자 코인널방에서 가는 건데요 요즘 코로나를 예방하기 위해서 사회적 거리두기를 실천하고 있어서 갈 수는 없지만 제가 정말 정말 좋아하는 취미를 합니다 노래방은 뭐다? TJ 여러분들 지금 노래방에 가시는 끼는 좀 힘드시겠지만 집에서 제 신곡 사랑은 꽃잎처럼 한 소절 같이 함께 불러보시는 건 어떠실까요? 사랑은 꽃잎처럼 많은 사랑 부탁드리도록 하겠습니다 건강하세요 안녕 ans hå будут 아 아 pas 음 으